السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. إن الحمد لله نحمده ونستعينه ونستغفره، ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فهو المهتد، ومن يضلله فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، بلغ الرسالة وأدى الأمانة ونصح الأمة. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فأوصيكم ونفسي بتقوى الله عز وجل، فقد قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ސަނާއާ ތަޢުރީފު ޙައްޤުވެގެންވަނީ ކުޅަދުންވަންތަ މާތް ﷲ އަށް. އެކަލާނގެ އެއްކައުވަންތަ ކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއަށް އެއްވެސް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށްވެސް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އެންމެހާ ޞަޙާބީންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އާމީން. މުސްލިމް އަޚުންނޭ! މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް އަހުރެންގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތް ކުރަން. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ހިޖުރައިގެ މަތިވެރި ޒިކުރާ ގުޅިފައިވަނީ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާއިން މަދީނާއަށް ހިޖުރަ ކުރެއްވި މަތިވެރި ޙާދިސާޔާ. މިއީ އިސްލާމީ ދައުލަތެއްގެ ބިންގާ އެޅުނު ޙާދިސާ. ﷲ ގެ މަގަށް ގޮވާލައްވާން އެކަލޭގެފާނު މައްކާގަ 13 އަހަރު ހުންނެވުމަށްފަހު، އެރަށުގެ އަހުލުވެރީންގެ ފަރާތުން އެކަށީގެންވާ އިޖާބައެއް ލިބިވަޑައި ނުގަތުމުގެ އިތުރަށް، އެކަލޭގެފާނު އަވަހާރަކޮށްލަން އެބައިމީހުން ދިޔައީ ރާވަމުން. އެހިނދު މާތް ﷲ ގެ އަމުރުފުޅަށް މައްކާ ދޫކުރައްވާ މަދީނާއަށް ހިޖުރަ ކުރެއްވި. އެހިސާބުން ފުރަތަމަ ފަހަރަށް އިސްލާމީ ދައުލަތެއްގެ ބިންގާ މަދީނާގަ އެޅުނު. ލޮބުވެތި އަޚުންނޭ! މި ފެށޭ ހަފްތާއަކީ ހިޖުރީ އާ އަހަރެއް ފެށޭ ހަފްތާއަށްވާތީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާއިން މަދީނާއަށް ހިޖުރަ ކުރެއްވުމާ މެދު އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާލުމަކީ މިއަދު ކުރަންޖެހޭނެ ކަމެއް. ހިޖުރައިގެ މާނަޔަކީ އަމިއްލަ ވަޒަން ދޫކޮށް އެހެން ރަށަކަށް ދިއުމަށްވުރެ މާ ފުޅާ މާނައެއްގަ އޮތް އެއްޗެއް. ހިޖުރައިގެ އެންމެ މަތިވެރި މާނަޔަކީ ނުބައި ކަންތައްތައް ދޫކޮށް ހެޔޮކަމުގެ މަގަށް ރުޖޫޢަވުން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އަޞްޙާބު ބޭކަލަކު ދެންނެވި، يا رسول الله، أي الهجرة أفضل؟ قال، أن تهجر ما كره ربك عز وجل. މާނައީ، އޭ ﷲ ގެ ރަސޫލާއޭ! އެންމެ މާތްކަން ބޮޑުވެގެންވާ ހިޖުރައަކީ ކޮބައިތޯއޭ؟ އެހިނދު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، މާތް ﷲ ރުހިވޮޑިގެން ނުވާ ކަންތައް ދޫކޮށްލުމޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާއިން މަދީނާއަށް ކުރެއްވި ހިޖުރައިގަ ތަފާތު އެތައް ޢިބްރަތްތަކަކާ ދަރުސްތަކެއް ލިބެން އެބަހުރި. ހިޖުރައިން ލިބޭ އަގުހުރި އެއް ފިލާވަޅަކީ، ދީނަށްޓަކާ ޤުރްބާންވުމުގެ މަތިވެރި ފިލާވަޅު. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރެއްވުމުގެ ދަތުރުފުޅު ފެއްޓެވީ، އެކަލޭގެފާނު އުފަންވެ ވަޑައިގެން ބޮޑުފުޅުވީ ރަށަށް، ޢާއިލާގެ ބޭފުޅުން އިސްލާމް ދީނުގެ ދިފާޢުގަ ދޫކުރައްވާފަ. މައްކާ ދޫކުރައްވާ ނުކުމެ ވަޑައިގަންނަވަމުން، އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ބަސްފުޅު މުސްލިމުން ހަނދާން ކުރަންޖެހޭ. والله إنك لخير أرض الله وأحب أرض الله إلى الله ولولا أني أخرجت منك ما خرجت. މާނައީ، ﷲ ގަންދެއްވާ ވިދާޅުވަމޭ. ހަމަ ކަށަވަރުން ތިޔަ ބިމަކީ ﷲ ގެ ޙަޟްރަތުގަ އެންމެ ހެޔޮކަން ބޮޑު، އަދި ﷲ އަށް އެންމެ ލޮބުވެތިކަން ބޮޑު ބިމޭ. އަދި ތިމަންކަލޭގެފާނު ނެރެ ނުލެއްވުނު ނަމަ، ތިމަންކަލޭގެފާނު ތިޔަ ބިމުން، އެބަހީ މައްކާގެ ބިމުން ނުކުމެވަޑައި ނުގަތީމުހޭ. ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ! ޞުހައިބު ރޫމީ ރަޟިޔަﷲ ޢަންހު ހިޖުރަ ކުރެއްވި ވާހަކަޔަކީ ވެސް ޢިބްރަތުން ފުރިގެންވާ ވާހަކައެއް. އެކަލޭގެފާނު އަރިހުގަ މައްކާގެ މުޝްރިކުން ދެންނެވި، ކަލޭގެފާނުގެ މުޅި މުދާ ދޫކޮށްލައްވާފަ ހިޖުރަ ވަޑައިގެންނެވިދާނެ ކަމުގަ. އެހިނދު އެކަލޭގެފާނުގެ މުޅި މުދާ ﷲ ގެ މަގުގަ ދޫކޮށްލެވުމަށް ފަހު ހިޖުރަ ކުރެއްވި. މިކަން އެނގިވަޑައިގަތުމުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ربح صهيب، ربح صهيب. މާނައީ، ޞުހައިބު ފައިދާހުރި ވިޔަފާރިއެއް ކުރައްވައިފިއޭ. ޞުހައިބު ފައިދާހުރި ވިޔަފާރިއެއް ކުރައްވައިފިއޭ. މިކަމާމެދު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، ومن الناس من يشري نفسه ابتغاء مرضات الله والله رءوف بالعباد. މާނައީ، އަދި ﷲ ގެ ރުހިވޮޑިގަތުން އެދި، އެކަލާނގެއަށް ތިމާގެ ނަފްސު ދޫކޮށްލާ މީހުން ވެސް މީސްތަކުންގެ ތެރެއިން ވެޔޭ. ﷲ އީ އަޅުތަކުންނާމެދު ނުހަނު އޯގާވަންތަ ރަސްކަލާނގެ. މާތް ﷲ ގެ އަޅުތަކުންނޭ! ހިޖުރައިން ލިބޭ އަނެއް ފިލާވަޅަކީ، ކަމެއް ކާމިޔާބުވުމުގެ އެންމެ މުހިއްމު ބަޔަކީ، އެކަމެއް ފުރިހަމަޔަށް ރޭވުމާ، ކަންކަން ކުރާނޭ ފަރާތްތައް ކަނޑައަޅާ ހަމަޖައްސާފައިވުން. ހިޖުރައިގެ ދަތުރުފުޅުގެ މަސައްކަތްތައް ވަނީ ވަރަށް ފުރިހަމަޔަށް ބަހާލައިފަ. އަބޫބަކުރުގެފާނު ކުރެއްވި އެއްކަމަކީ، 4 މަސް ކުރިން ސިއްރިއްޔާތުގަ ދަތުރުފުޅުގެ ސަވާރީ ތައްޔާރު ކުރައްވަން ފެއްޓެވުން. ހަމަ އެފަދައިން ހިޖުރަޔަށް ނުކުމެވަޑައިގަންނަވާ ރޭގަ ޢަލީގެފާނު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ދާންމަތިކޮޅުގަ އަވަހާރަފުޅު ލެއްޕެވި. މައްކާގެ މުޝްރިކުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަކޮށްލައްވާފައިވާ ރޭގަ، އެކަލޭގެފާނުގެ ދާންމަތިކޮޅުގަ އަވަހާރަފުޅު ލެއްޕެވީ، ފުރާނަފުޅު ޤުރުބާންވެ ދިޔަޔަސް، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އިސްލާމް ދީން ދިފާޢު ކުރެއްވުމުގެ މަތިވެރި މަޤްޞަދުގަ. މައްކާއިން ނުކުމެވަޑައިގެން ސައުރު ފަރުބަދާގެ ހޮހޮޅާގަ އެބޭކަލުން ތިއްބެވިއިރު، ފަރިއްކޮޅު އެރުއްވުމާ ޙަވާލުވެވަޑައިގަތީ އަސްމާއު ބިންތި އަބީބަކުރިން ރަޟިޔައްލާހު ޢަންހާ. އެކަމަނާ އެތަކެއްޗާގެން އެ ފަރުބަދަޔަށް އަރާވަޑައިގެން އެބޭކަލުންނަށް ފަރިއްކޮޅު އެރުއްވުމަކީ ވެސް ބުރަ އަދި ބިރުވެރިކަން ބޮޑުވެގެންވާ ކަމެއް. އެއިރު މައްކާގަ ކަން ހިނގަމުން ދިޔަ ގޮތުގެ ޚަބަރުތައް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށާ އަބޫބަކުރުގެފާނަށް ގެންގޮސްދެއްވީ އަބޫބަކުރުގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲ. ލޮބުވެތި އަޚުންނޭ! ހިޖުރައިން ލިބޭ އަނެއް ފިލާވަޅަކީ، ދަތި އުނދަގޫ ވަގުތުގަވެސް އީމާންކަމުގެ އަހުލުވެރިން ސާބިތުކަމާއެކު ދެމިތިބޭނޭ ކަމުގެ ފިލާވަޅު. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އަބޫބަކުރުގެފާނު ސައުރު ފަރުބަދާގެ ހޮހޮޅާގަ ތިއްބެވިއިރު، އަބޫބަކުރުގެފާނު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ދެންނެވި. އޭ ﷲ ގެ ރަސޫލާއޭ! މައްކާގެ މުޝްރިކުންގެ މީހަކު ގުދުވެ، އެމީހުންގެ ފައިތިލަދަށަށް ބަލާލިޔަސް، ތިމަންމެން ބޭކަލުން ފެންނާނެތެ. އެހިނދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ މިފަދައިން، يا أبا بكر، ما ظنك باثنين الله ثالثهما؟ މާނައީ، އޭ އަބޫބަކުރުގެފާނޭ! އެ ދެ ފަރާތަކާއެކު ތިންވަނައަށް ﷲ ވޮޑިގެންވާ ބަޔަކާމެދު ކަލޭގެފާނު ދެކެވަޑައިގަންނަވަނީ ކިހިނަކުންތޯއޭ؟ މިފަދަ ބަސްފުޅުތަކުން ޢިބްރަތް ލިބިގަނެ، ހުރިހާ ވަގުތެއްގަވެސް އިސްލާމް ދީން މަތީގަ ތެދުވެރިކަމާއެކު ތިބުމަށް ޢަޒުމު ކަނޑައަޅާ، ތިމާގެ އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރި ކުރެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މި ދަތުރުފުޅުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙިމާޔަތް ކުރައްވާ، ނަޞްރު ދެއްވާނޭ ކަމުގެ ފުރިހަމަ ޔަޤީންކަން އެކަލޭގެފާނަށް އޮތް. މައްކާގެ މުޝްރިކުން ބޮޑު އިނާމު ހުށަހަޅާގެން ފިޔަވަޅުތަކުގެ އަސަރުތައް ބަލާގެން، އެކަލޭގެފާނު ހޯދުމަށްޓަކާ ކުރި މަސައްކަތް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނާކާމިޔާބު ކުރެއްވި. އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ، إلا تنصروه فقد نصره الله إذ أخرجه الذين كفروا ثاني اثنين إذ هما في الغار إذ يقول لصاحبه لا تحزن إن الله معنا فأنزل الله سكينته عليه وأيده بجنود لم تروها وجعل كلمة الذين كفروا السفلى وكلمة الله هي العليا والله عزيز حكيم. މާނައީ، ތިޔަބައިމީހުން އެކަލޭގެފާނަށް ނަޞްރު ނުދިނަސް، ހަމަ ކަށަވަރުން ﷲ އެކަލޭގެފާނަށް ނަޞްރު ދެއްވިއޭ. ދެން މީހުންކުރެ އެކަކު ކަމުގައިވާ ޙާލު ކާފަރުވި މީހުން އެކަލޭގެފާނު ނެރެލި ހިނދުގައި، އޭގެ ދެކަލުން ސައުރު ފަރުބަދާގެ ހޮހޮޅާގާ ތިއްބެވި ހިނދުގައި، އެކަލޭގެފާނު އެކުވެރިޔާޔަށް ހިތާމަ ނުކުރައްވާށޭ، ހަމަ ކަށަވަރުން ﷲ ވޮޑިގެންވަނީ ތިމަންމެންނާ އެކުގައޭ ވިދާޅުވި ހިނދުގައި، އެހިނދު އެކަލޭގެފާނަށް ހިތްޕުޅު ހަމަޖެހުމާ އަމާންކަން ﷲ ބާވާލެއްވިއޭ. އަދި ތިޔަބައިމީހުންނަށް ނުފެންނަ ލަޝްކަރުތަކަކުން އެކަލޭގެފާނަށް އެކަލާނގެ ގަދަކަން ދެއްވިއޭ. އަދި ކާފިރުވި މީހުންގެ ބަސް އެންމެ ދަށްވެގެންވާ ބަސްކަމުގާ ލެއްވިއޭ. ﷲ ގެ ބަސްފުޅު އެއީ އެންމެ މަތިވެރިވެގެންވާ ބަސްފުޅުކަމުގާ ލެއްވިއޭ. ﷲ އީ ޢަޒީޒުވަންތަ، ޙަކީމުވަންތަ ރަސްކަލާނގެ. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا، وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه. وأشهد أن لا إله إلا الله وحده لا شريك له تعظيما لشأنه، وأشهد أن محمدا عبده ورسوله الداعي إلى رضوانه، صلى الله عليه وعلى آله وأصحابه والتابعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، اتقوا الله واخشوه، فقد قال الله تعالى: واتقوا الله الذي أنتم به مؤمنون. އެންމެހާ ޙަމްދު ސަނާއާ ތަޢުރީފު ޙައްޤުވެގެންވަނީ ކުޅަދުންވަންތަ މާތް ﷲ އަށް. އެކަލާނގެ އެއްކައުވަންތަކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއަށް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އާމީން. މުސްލިމް އަޚުންނޭ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވެ ލައްވާ. ސިއްރާ ފާޅުގާ އެކަލާނގެ އަމުރުފުޅުތަކަށް ބޯލަނބާ ކިޔަމަންތެރިކަން އަދާކުރައްވާ. އަދި އެކަލާނގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެންމެހާ އަމުރުފުޅުތަކަށް ކިޔަމަންތެރިކަން އަދާކުރައްވާ. އެކަލޭގެފާނު ގެންނެވި ތެދުމަގުގާ ވަރުގަދަޔަށް ހިފަހައްޓަވާ. މުސްލިމް އަޚުންނޭ! ހިޖުރާގެ މި މަތިވެރި ޙާދިސާއަށް ފުން ނަޒަރަކުން އަހަރުމެން ބަލާލާއިރު، މި ޙާދިސާއިން އަހަރުމެންނަށް ގިނަގުނަ ޢިބްރަތްތަކެއް ލިބިގެންދޭ. ކަންކަމުގާ މާތް ﷲ އަށް ވަކީލުކުރަންޖެހޭ ކަމީ، ހިޖުރާގެ ޙާދިސާއިން އަހަރުމެންނަށް ލިބޭ މަތިވެރި ފިލާވަޅެއް. މާތް ﷲ އަށް ވަކީލުކުރުމަކީ، އެއްވެސް ޙާލެއްގާ ވަކީލު ކޮށްފީމޭ ބުނެ ދެއަތް އުރާލާގެން ތިބުމެއް ނޫން. ވަކީލު ކުރުމަކީ، ކަންކަން ކުރުމުގާ ލިބެންހުރި ވަސީލަތްތަކުގެ ބޭނުން ހިފުމާއެކު، މާތް ﷲ ގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް ތައުފީޤު ލިބޭނޭ ކަމަށް ޔަޤީންކޮށްގެން ތިބާ ހުރުން. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ހިޖުރާގެ ސަވާބާ ދަރުމަ ލިބުން ހުރީ އެކަމުގާ ހިޖުރަވެރިޔާގެ ނިޔަތުގެ މައްޗަށް. ބައެއް މީހުން ދުނިޔަވީ ފައިދާއެއް ހޯދުމަށް ނުވަތަ މީހަކާ ކައިވެނިކުރުމަށް ވެސް ހިޖުރަކޮށް އުޅޭ. ނަމަވެސް، ސަވާބާ ދަރުމަ ހުރި ހިޖުރައަކަށް ހިޖުރަވެގެންދާނީ، މާތް ﷲ އާ އެކަލާނގެ ރަސޫލާއަށްޓަކާ ކުރި ހިޖުރައަކަށް ވާނަމަ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ. فمن كانت هجرته إلى الله ورسوله فهجرته إلى الله ورسوله. މާނައީ، ފަހެ އެމީހަކު ހިޖުރަކުރީ ﷲ އާ އެކަލާނގެ ރަސޫލާއަށްޓަކާ ކަމުގާ ވާނަމަ، އެ ހިޖުރަ ވާހުށީ ﷲ އާ އެކަލާނގެ ރަސޫލާއަށްޓަކާ ކުރި ހިޖުރައެއް ކަމުގައި. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރައްވާ. މިއީ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފަވާ ކަމެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ. إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަ ކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين، وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ހަތަރު ޚަލީފާއިންނާ، އެންމެހާ އަޞްޙާބު ބޭކަލުންނާ، ތާބިޢީ ބޭކަލުން މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ޝާމިލު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، ރުޅިވެރިކަމާ ޢަދާވާތްތެރިކަން އަޅަމެންގެ ތެރެއިން ނެތި ކުރައްވާނދޭވެ. އަޅަމެންނަކީ އަޅަމެންގެ ދީނަށް ލޯބިކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން ފިއްލަވާނދޭވެ. ބަލި މީހުންނަށް ޝިފާ ދެއްވާ، ދުޅަހެޔޮ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، މަސްވެރިކަމާ، އެންވެރިކަމާ، ދަނޑުވެރިކަމުގަ ބަރަކާތް ލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ މެދުވެރި ކުރައްވާފަވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގާ ވެސް ހެޔޮކަން އަދި އާޚިރަތުގާ ވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين، وانصر عبادك الموحدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. صووا صفوفكم على سنة رسول الله. ދެބޭފުޅުންގެ ދެމެދުގަ ހުސްތަން ނޯންނާނެހެން ކައިރި ކައިރިއަށް ޖެހި ވަޑައިގެން ސަފްތައް ތަރުތީބު ކުރުމަށް ދަންނަވަން. މިސްކިތުން ބޭރުގަ ހެދިފާވާ ސަފްތައް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނޭ ގޮތަށް ތަރުތީބު ކުރުމަށް ދަންނަވަން. އަދި ޤިބުލައަށް ކުރިމަތިވާ ގޮތަށް ސަފްތައް ތަރުތީބު ކުރުމަށް ވެސް ދަންނަވަން. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر، وأما السائل فلا تنهر، وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك فإن مع العسر يسرا إن مع العسر يسرا فإذا فرغت فانصب وإلى ربك فارغب. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، أقيموا صفوفكم وسدوا الخلل. صووا صفوفكم فإن تسوية الصف من تمام الصلاة. ސަފްތައް ސީދާކޮށް ތަރުތީބު ކޮށްލައްވާ، ހުސްއަތް ފުރާލައްވާ. الله أكبر. اللهم بحمدك وتبارك اسمك وتعالى جدك. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله، أستغفر الله، أستغفر الله. اللهم السلام منك السلام، تباركت يا ذا الجلال والإكرام. اللهم لا مانع لما أعطيت ولا معطي لما، ولا ينفع ذا الجلال.